హే గైస్, సో వెల్కమ్ బ్యాక్ టు యూట్యూబ్ ఛానల్. అండ్ ఇప్పుడైతే మనకి ఒక కొత్త సినిమాది టీజర్ది సౌండ్ ట్రాక్ వదిలింది అనమాట. అంటే మనం టీజర్ చూసినాం, సో టీజర్ మ్యూజిక్ వదిలిందా వితౌట్ డైలాగ్స్ అంతేనా? అంతే ఏమో మళ్ళీ అంటే అంతే ఉంటుంది. 1.5 minute సేమ్, అది కూడా అనుకుంటా. అది 1 minute 56 seconds ఉండే అనమాట. సో ఇది వచ్చేసి 1 minute 30 seconds ఉన్నది. దేని గురించి మాట్లాడుతున్నాం అంటే కింగ్డమ్. సో మన విజయ్ దేవరకొండ కొత్త మూవీ వస్తున్నాయి కింగ్డమ్ అని. ఇంకా దీనికి ఎందుకు రియాక్షన్ ఇస్తున్నాం అంటే ఇచ్చింది మన అనిరుద్ అనమాట. అనిరుద్ మ్యూజిక్ మీకు తెలిసింది, అప్పుడే ఆ బీజిఎం ఎక్కేసిండే. అంతే ఒక్కసారి 2 సార్లు వింటే చాలా ఎక్కేస్తుంది బీజిఎం. అప్పుడే బీజిఎం ఎక్కేసింది. ఇక మళ్ళీ ఇప్పుడు పెట్టిండు టీజర్. మళ్ళా ఆ టీజర్ కి ఎన్టీఆర్ వాయిస్ ఓవర్ ఉండే, అది ఇంకా క్రేజీ. ఆ వాయిస్ అంటే ఒక్కొక్క లాంగ్వేజ్ ఒక్కొక్కలా అనమాట. తెలుగులో వీళ్ళు, తమిళ మన రణబీర్ కపూర్ అట్లా 2-3 ఉండే. అండ్ ఇప్పుడైతే మళ్ళీ ఒరిజినల్ సౌండ్ ట్రాక్ మళ్ళీ ఎట్లుంటది ఏంది, దీనికైతే పక్కా ఏమంటాము కాపీరైట్ అయితే పడుతుంది మాకు. బట్ మేమైతే రియాక్షన్ ఇద్దామని ఇస్తున్నాము. సేమ్ మ్యూజిక్ ఉంటుంది అనుకుంటా కింగ్డమ్ చూద్దాం. సో లెట్స్ సీ అండ్ లెట్స్ గో. ఏంటి విజువల్ చూపించాలి కదా, అది కూడా అంటే క్రౌన్ గురించి వస్తుంది. ఒక సెకండ్ వచ్చింది చూసుకొని. నాకేదో దేవరా ఇంకొక 2-3 సినిమాలు దేవరా, అది ఇంకోటి వరుణ్ తేజ్ ఒక 2 మిలిటరీ మూవీ స్టార్టింగ్ సేమ్ అదే మ్యూజిక్, అదే యానిమేషన్ ఏఐతో జనరేట్ చేసిన వీడియోలు లాగా ఉన్నాయి. ఈ డ్రాప్ వచ్చే ముందు ఎన్టీఆర్ అని అది మాట్లాడే ఎలా ఉంటారండి, నాయకుడు ఏదో అంటాడు. దేవరకొండ కంబారి చూడడం నాకైతే ఏదో ఏఐ జనరేటెడ్ వీడియో లాగా మొత్తం రియల్ వీడియో ఇచ్చి దీన్ని కొంచెం యానిమేట్ చేసి వీడియో ఇచ్చి కెన్ యూ యానిమేట్ దిస్ ఇన్ యానిమేషన్ అని అంటే ఇట్లా వచ్చినట్టు. మే 30కి అయితే రిలీజ్ అవుతున్నది. ఇంకా 2 months అంతే. మార్చ్ అంటే ఏప్రిల్, మే. సో దీనికి ఒక సపరేట్ హైప్ ఉంది లేండి. ఇక మనకి మన కొండన్న దీంతో గ్యాప్ తర్వాత 2022లో అది ఒక హఠాత్ పరిణామం. 200+ ఆలోచించిండు, కాలేదు. ఇక ఏం చేస్తాం. దాని తర్వాత ఇక చాలా గ్యాప్ తర్వాత మంచి స్క్రిప్ట్స్ తీసుకుని మంచిగా ఎగ్జిక్యూట్ చేస్తా అని అన్నాడు. సో ఇప్పుడు ఇది మళ్ళీ ఎట్లున్నదో అని. మన డైరెక్టర్ కూడా గౌతమ్ తిన్నాను అసలు ఎట్లా చేస్తాడో తెలుసు మీకు. అదే ఇప్పుడైతే మనం చూద్దాము. అంటే లైక్ ఇది ఒట్టి టీజర్ సాంగ్, అదే మ్యూజిక్ ని ఇక్కడ పెట్టినారు అనమాట. చెప్పాలా అంటే డైలాగ్స్ కూడా మనకి దాంట్లో కూడా ఏమి ఉండవు. చెప్పాలంటే స్టార్టింగ్ ఒకటి వస్తుందా, అదే హీరో తర్వాత ఇదే మ్యూజిక్ ఉంటది, అదే పెట్టిండు. ఏదో ఇక పెద్ద సినిమా కాబట్టి ప్రతి ఒక్కటి చిన్నది వచ్చినా మనకి పెద్దదే అనమాట. అంతే చెప్పాలి. హైప్ ఏదో ఒక అప్డేట్ ఇస్తున్నాం అన్నట్టు అన్నా ఉండాలి. అదే ఎందుకు బీజిఎం పిచ్చోళ్ళు ఉన్నారా ఇప్పుడు స్టోరీలల్లా ఎడిట్లల్లా. ఇప్పుడు అది ఓజీ సినిమాలో పాట వచ్చింది, అది గుట్టి బీజిఎం అని టీజర్ అలా అది ఇప్పుడు ఎంతో నేనే ఇంటా, అఫ్ కోర్స్ ఇది కూడా ఇంటారు అంతే. సో అదనమాట మనకి సినిమా టీజర్ మ్యూజిక్ కూడా మన ఫ్యాన్స్ ఉంటారు. అది మన తెలుగు లవ్ మూవీ అయితే 30th May వస్తుంది, ఇంకా గ్యాప్ ఉన్నది. లెట్స్ సీ. అండ్ ఇంకా టీజర్ ట్రైలర్ చాలా రావాలా, టీజర్ ట్రైలర్ రావాలి. అండ్ దట్స్ ఇట్ గైస్. సో థ్యాంక్ యూ ఫర్ వాచింగ్. మీకు వీడియో కనుక నచ్చితే ద డ్రిల్, లైక్, కమెంట్ అండ్ సబ్స్క్రైబ్. సీ యు ఇన్ అదర్ వీడియో. బై బై బై.